މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޓެކްސީ ޑްރައިވަރސް އެސޯސިއޭޝަނާ މިއަދު ބައްދަލުކުރެއްވުން. ތަކުރާރުކޮށް ކުށްކުރާ ގާތްގަނޑަކަށް 1000 މީހުން ފާހަގަކުރެވިފައިވާ ކަމަށާ، އެމީހުން އެއްފަރާތްކުރަން ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާއެކު މަޝްވަރާކުރަމުން އަންނަ ކަމަށް ފުލުހުން މިއަދު ބުނުން. ރަށްރަށަށް އަންނަ ފަތުރުވެރިން އިތުރުކޮށް، ލޯކަލް ޓޫރިޒަމް ކުރިއެރުވުމަށްޓަކާ ރިސޯޓްތަކާ ފަތުރުވެރިންނަށް ވިއްކާ ތަކެތި ފަތުރުވެރިކަމުގެ ބޮޑެތި ހޮޓަލްތަކާ ވިއްކުމަކީ މި ސަރުކާރުގެ ސިޔާސަތެއް ނޫން ކަމަށް ތިމާވެއްޓާ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ތޯރިގް އިބްރާހިމް ވިދާޅުވުން. މީގެ އިތުރުން ގެދޮރުވެރިޔާ ސްކީމްގެ ތެރެއިން ޝަރުތު ހަމަނުވާ ބަޔަކަށް ފްލެޓް ދޭން ނިންމި ކަމަށް ތުހުމަތުކޮށް، ހައުސިން މިނިސްޓްރީގެ ކުރީގެ އިސް ވެރިންގެ މައްޗަށް ކުރާ ދައުވާތަކާ ގުޅިގެން، އެކްސްޕާޓެއްގެ އެހީގަ ޕޯޓަލް ތަހުލީލުކުރަން ދައުވާ ލިބޭ ފަރާތްތަކުގެ ދިފާއުގަ ކޯޓުގަ އެދުނު ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.